고시원 이웃 사이에 칼부림 사건이 발생했습니다. 옆방에서 시끄럽게 했다는 게 이유였습니다. 안병욱 기자가 단독 보도합니다. 경찰차에서 내린 경찰관들이 건물 안으로 들어갑니다. 이후 한 남성이 경찰차에 타고 다른 남성은 응급차에 실려 나갑니다. 어제 새벽 서울 양천구의 한 고시원에서 40대 박모 씨가 30대 서모 씨를 칼로 찌르는 사건이 발생했습니다. 사건이 일어난 고시원입니다. 피해자는 옆방에 있는 거주자가 쿵쿵거리며 시끄럽게 한다는 이유로 범행을 저질렀습니다. 나중에 알고 보니까 자기네 둘끼리 몇 번 언쟁이 높았던 그런 부분이 있었던 것 같아요. 피해자 서 씨는 사건 직후 인근 병원으로 후송돼 치료를 받았고 생명에 지장은 없는 상황입니다. 긴급 체포된 박 씨는 경찰 조사에서 홧김에 범행을 저질렀다고 말했는데 사건 당시 술은 마시지 않은 것으로 알려졌습니다. 서울 양천경찰서는 박 씨에 대해 살인미수 혐의로 구속영장을 신청했습니다. MBN 뉴스 안병욱입니다.